콜록콜록 멈추지 않는 기침 때문에 괴로우셨죠? 혹시 민폐될까봐 억지로 참으셨나요? 절대 참지 마세요. 기침을 억지로 참는 건 우리 몸의 청소기를 강제로 끄는 것과 같습니다. 기침은 유해 물질과 가래를 밖으로 내뱉는 필사적인 방어 작용입니다. 참으면 가래가 폐에 고여 세균의 온상이 되죠. 기침 한 번의 파워는 무려 시속 160km 이상, 태풍급 속도로 폐를 청소하는 중입니다. 이 강력한 배출 과정을 막으면 결국 폐렴으로 악화될 수 있습니다. 나올 땐 시원하게 내보내야 합니다. 하지만 가래 없는 마른 기침은 점막이 예민해진 상태니 따뜻한 물과 가습기로 진정시켜주는 게 핵심. 이제 기침을 무조건 참지 말고 현명하게 관리하세요. 여러분의 건강, 짧은 건강이 지켜드립니다.